បងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនជាប្រចាំនៅរាល់ថ្ងៃច័ន្ទថ្ងៃនេះខ្ញុំបានឃើញបញ្ហាជាច្រើនដែលបានកើតឡើងនៅក្នុងមាតាកម្ពុជារបស់យើងហើយបានធ្វើឲ្យខ្ញុំមានការខកចិត្តជាខ្លាំងចំពោះរបបគ្រប់គ្រងដោយរបបឌីរិចានហ៊ុនសែននៅកម្ពុជាសពថ្ងៃនេះដែលគេបានលុតក្រោមបាតជើងយួនដើម្បីបានយួនជាខ្នងបង្អែកការពារខ្លួនគេឲ្យបានធ្វើជានាយករដ្ឋមន្ត្រីដឹកនាំប្រទេសកម្ពុជាឲ្យឋិតនៅក្រោមបញ្ជាយួនជានិច្ចសូមបងប្អូនទៀងស្ដាប់សម្ដីរបស់ឌេរិឆានហ៊ុនសែននេះមើលវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយដល់តាមព្រោះថាចាំឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងតែនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000អ្នកខ្ញុំអាយ៉ងវៀតណាមនេះជាផោះតាងជាក់ស្ដែងណាស់ដែលវាបានសារភាពពេញមាត់របស់វាថាជាកញ្ចេះយួននោះពុំមែនត្រឹមតែវាបាននិយាយផ្ទាល់មាត់វាទេថាវាជាកញ្ចេះយួនប៉ុណ្ណោះគឺវាបានទាំងចេញជាសារាចរណែនាំនិងបញ្ជាដល់មន្ត្រីថ្នាក់ក្រោមរបស់វាឲ្យអនុវត្តតាមបទបញ្ជាក្នុងសារាចររបស់វាដែលចុះនៅថ្ងៃទី26ខែកុម្ភៈឆ្នាំ1986ឲ្យបានដាច់ខាតខ្លឹមសារនៃសារាចរនោះមាននៃខ្លឹមសារសពគ្រប់ទាំងអស់ក្នុងនៃដោយជួយឧបត្ថម្ភនិគមជនយួនទាំងអស់ដែលចូលមករស់នៅក្នុងប្រទេសកម្ពុជាឲ្យមានមុខរបរនិងទទួលឧបត្ថម្ភដល់ពួកនិគមជនយួនទាំងអស់នោះឲ្យរស់នៅបានសមរម្យបំផុតថែមទៀតបាទសូមបើកមួយចោតាមឯកសារអន្តរជាតិថាយួនមានទៅដល់រាប់លានអ្នកតែសម្ដីមេបោកប្រាស់ហ៊ុនសែនថាមានមិនដល់100,000ផងទេឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់100,000អ្នកប៉ុណ្ណោះ7-8,000អ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គស្រួលនឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិទាំងអស់មានឃុំទាំងអស់មានមើលសួរលោកគ្រូឬគ្រូភូមិនោះមានឬអត់វៀតណាមមានឬអត់មួយទៀតបើបងប្អូនណាចង់បានឯកសារសារាចររបស់ជនក្បត់ជាតិហ៊ុនសែននេះសូមបងប្អូនតាក់ទងតាមអ៊ីមែលរបស់ខ្ញុំគឺ miskoykim@yahoo.com ខ្ញុំនឹងផ្ញើមកជូនបងប្អូនទុកជាឯកសារសូមបិទវិក្កយបត្រវិញមាតុភូមិកម្ពុជានិងប្រជាពលរដ្ឋខ្មែរយើងមានវាសនាអភ័ព្វពេកណាស់ព្រោះបានធ្លាក់ទៅក្នុងរបប៣សាច់ខ្មែរក្រហមរួមនឹងល្បិចយួនបង្កប់ជាមួយផងនោះក្នុងរយៈពេលតែ3ឆ្នាំ8ខែនិង21ថ្ងៃគឺយើងទាំងអស់គ្នាបានហែលកាត់មហាសាគរសមុទ្រឈាមឬហៅថាមហាវិលពិឃាតបងប្អូនរួមឈាមយើងជាង3លានណារួមនឹងគ្រួសារដ៏អភ័ព្វរបស់ខ្ញុំមួយចំណែកផងដែរបានស្លាប់ក្នុងភាពអយុត្តិធម៌បំផុតស្លាប់ដោយថ្មិលវាយសម្លាប់គ្រាន់តែចោទថាជាស៊ីអាឬកាជីបេដែលបងប្អូនខ្លះមិនដែលឮពាក្យនេះផងនោះមានករណីខ្លះគ្រាន់តែជាអ្នករដ្ឋការខ្លះជាអ្នកមានខ្លះជាប្រសងខ្លះគ្រាន់តែលួចគួស្រូវឬដំឡូងបន្តិចបន្តួចក៏ពួកឆ្លបចាប់យកទៅសម្លាប់គ្មានប្រណីឡាថ្ងៃ7មករា1979មកដល់ខ្មែរមួយប្រទេសត្រេកអរតែផ្ទុយទៅវិញខ្មែរទាំងអស់គ្នាបានដឹងថាកងទ័ពយួននៅជន់ពីលើដោយសម្ដីហ៊ុនសែនបាននិយាយខាងដើមស្រាប់ខ្មែរប្រហែលកលាស់លានអ្នកត្រូវស្លាប់ដោយជាប់នឹងកំណែនក5នៅក្រោមអំណាចឌេរីឆានហ៊ុនសែនធនធានធម្មជាតិនៃសម្បត្តិកម្ពុជាឌេរីឆានហ៊ុនសែនបានលក់បំផ្លាញគ្មានសល់តាំងពីក្នុងដីបាតសមុទ្រព្រីឡង់ព្រីស្រោងដីខ្សាច់សពមុខរ៉ែសពយ៉ាងត្រូវវិនិច្ឆ័យស្ទើរគ្មានសល់ត្រង់ចំណុចនេះខ្ញុំបានជម្រាបមកច្រើនលើករួចមកហើយសប្តាហ៍មុនខ្ញុំបានជម្រាបបងប្អូនរួចមកហើយដែរថាឌេរីឆានហ៊ុនសែនសពថ្ងៃនេះគេចង់បានរក្សាអំណាចឲ្យនៅគង់វង្សហ៊ុនសែនត្រូវប្រើគ្រប់មធ្យោបាយធ្វើឲ្យត្រកូលរបស់គេបានឡើងទៅដល់មេដំបូលគឺគ
ពីមានមហិច្ឆតាធ្វើឲ្យត្រកូលរបស់គេឡើងខ្ពស់ស្មើឬលើសពីត្រកូលស្ដេចដែលខ្ញុំបានមើលទៅឃើញឌេរីឆាននេះធ្លាប់មើលងាយស្ដេចកាលពីគេត្រូវយួនបង្ខំហើយធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ហើយអ្នកណាក៏ដឹងដែរថាហ៊ុនសែនបានទុកត្រកូលគេធំជាងស្ដេចទៅហើយដែរដែលខ្ញុំបានហៅត្រកូលឌេរីឆាននេះ ថាជាសន្តតិវង្សសត្រកូលហ៊ុននោះអីតែមានអ្នកខ្លះយល់ឃើញថាហ៊ុនសែនបញ្ជាឲ្យអមេយថោងរបស់គេធ្វើវិសោធនកម្មច្បាប់ដាក់ទោសលើជនណាដែលហ៊ានមើលងាយព្រះមហាក្សត្រនេះគ្រាន់តែជាល្បិចរបស់ជនក្បត់ជាតិមួយនេះដែលយកស្ដេចមកធ្វើជាខែលដើម្បីការពារអំណាចរបស់ត្រកូលហ៊ុនតែប៉ុណ្ណោះនៅមានបញ្ហា ជាច្រើនទៀតដែលប្រជាពលរដ្ឋខ្មែរទូទៅមិនសុខចិត្តធ្វើជាកញ្ចែងយួនត្រូវតែរួមជាមួយនឹងគណៈបក្សសង្គ្រោះជាតិរកគ្រប់មធ្យោបាយគ្រប់បែបយ៉ាងដូចជាតាក់ទងនឹងអង្គការអន្តរជាតិអង្គការសហប្រជាជាតិតែត្រូវជៀសដាច់ខាតពីប្រទេសកុម្មុយនីសមានចិននិងយួននេះជាអាចដែលនឹងនាំឲ្យមានទៅភូមិយើងដល់នៅក្តីវិនាស ដែលបងប្អូនបានឃើញរួចមកហើយយ៉ាងហោចណាស់បងប្អូនអាចធ្វើតាមគំនិតលោកព្រឹមសានារាប្រធាននៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកកាំងដែលគាត់បានបង្រៀនឲ្យប្រជាពលរដ្ឋខ្មែរចេះធ្វើពហិការមិនស្ដាប់និងមិនធ្វើតាមបញ្ជារបស់ហ៊ុនសែនជាដើមនិងយើងអាចធ្វើពហិការមិនទិញទំនិញរបស់យួនរបស់ចិនដែលជាចង្វាយរបស់របបឌេរីឆានហ៊ុនសែនសព្វថ្ងៃ ដោយពេលវេលាមានកំណត់ថ្ងៃនេះខ្ញុំសូមជូនសេចក្តីអធិប្បាយត្រឹមប៉ុណ្ណេះតែមុននឹងលាពីបងប្អូនខ្ញុំសូមជូនកំណាបមួយដែលខ្ញុំបានតែងយូរមកហើយដោយផ្ដោតទៅលើទឹកចិត្តម្ដាយដកស្រង់ពីបណ្ដាំមកពុកដែលខ្ញុំបានសរសេររៀបរាប់ដោយតទៅនេះកូនធំដឹងក្តីម៉ែដាស់ស្មារតីកុំឲ្យសាបសូនបែរមើលប្រវត្តិផ្ទៀងផ្ទាត់ តាមក្បួនដីខ្មែរសៀមយួនត្រូវដឹងឲ្យច្បាស់កូនកាដីគេកុំឲ្យទៅគេវាថោកខ្លាំងណាស់ដូនតាកាច់រៀននរនីលនរនេះសាងភូមិសង់ផ្ទះគេចែកកូនចៅកូនជាកូនម៉ែមានឈាមជាខ្មែរម៉ែត្រូវបដៅកូនត្រូវសាមគ្គីកុំឲ្យបែកផៅប្រ กูดใส่ฮะประกุกใส่เฮาเอาขมายช่วยจีดไม่ตายบารมคืนโกนบานทมคลายโกนจอลมาเสียดเกเอาบนสะโกนพระจ่าเคลียดเตียบเท่าเมียยีดโลจีดปรสะรูปไม้โซนเฮยแต่ตุกอัศบายคลายโกนจอดแทะอันแตะจีดเกกินจำเตียงเนี่ย ខ្មែរជាប់អន្តៈគេលេបយកអស់ដីគេកើតលិចសៀមយួនយកតិចយើងមិនអាចដោះគេសល់មួយដុំកូនកុំខាក់ស្ដោះការពារដោយស្មោះទើបកូនឈាមម៉ែម៉ែចិត្តម៉ែឈឺពេករលងទឹកភ្នែកទឹកមិនដែលទុកមិនដែលហើយប្រលឹងម៉ែហោះមៀងមើលប្រឹងបែគុនមើលទៅខ្មែរ ដែលនៅខាងលិចសូរិនគូខាន់បច្ចឹមខេត្តចន្ទទឹកភ្នែកព្រិចព្រិចរលឹកអង្គរគេមិនដែលភ្លេចចង់រួមសម្បត្តិនឹងជាតិឯងវិញម៉ែហោះទៅកើតឃើញស្រុកល្អឆើតតែខ្មែរទូមនិញបាសៈពលលាវគ្រប់ខេត្តចង់ដេញឲ្យយួនចាចេញពីដីគេខ្មែរ ពីខ្ញុំជាតិអង្សាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកខ្មែររួមខ្មែររស់បើខ្មែរបែកបាក់នឹងគិតប្រយោជន៍តើខ្លួនហើយទៅរួមជាមួយនឹងខ្មាំងរបស់ជាតិខ្មែរនឹងស្លាប់ជាតិខ្មែរនឹងរលាយដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះសូមអរគុណនឹងសូមជម្រាបលាមកពិភពលោកជាទីគោរពរាប់អាន រៀបសួរក្នុងនាទីពីនេះពីនោះបាទមេដឹកនាំប្រទេសដែលប្រជាពលរដ្ឋស្អប់ខ្ពើម
จ้าแต่จีเมดังนำประดักกาแต่กลางนโลกเอยยูฮูไฮเป้บ่าทรกไม่เยอะยังดังไอ้ทำเนียนนาได้เมียนชัวอาเศร้าเชียงเก้คือฟิเดลกาสโตรนอประเทศกุยบาบ่ากัดสลับตาหายกาปีชนำปีปอนดับประมุยกาสโตรบันกระดับอำนาจนอกุยบาห้าสับประมุยชนำ สูบปุ่นเนี่ยกัมโตรคอมมิวนิสต์เกี่ยวกับทางกัสโตรเจมรุลออนาแต่เนี่ยได้เป็นโจเจตก็นอตาเป็นต่อรถกิ๊กครูนเตอร์กันรัฐฟลอริดาตามเพลตึกยังได้เตอร์ประท้วยประธานหนึ่งกาเตอร์ชลามซีบะเนี่ยน่าเริงตัวตึงเป็นโจสโรบหนึ่งกาครุบโกรงกัสโตรก็หนึ่งเป็นจูนโจกุก ดิฉันนะเราประเทศกุบาเมียนเนโตนโยบายนั้นจะบัดฟิดาคาสโตรทรัพย์นิยยกัดสมกัลขนองในอุดอางคุณเพียบในสังคมนิยมทาพวกเวียเมืองเงยทาสังคมนิยมเป็นบานกาสังคมนิยมปราจัยตาจุกเจยระบอบมูลทนนิยมแอทริปแอฟริกอาซีหนึ่งอเมริกลาตินุ่งเราอนาได้ กราฟิกาสโตรหายก็เมียนเมดังนำประดักกาเมเนติดในศตวรรษที่มาเผยคือกีตาร์ระบอบเมดังนำกันทอดในกรองพิงยางคือกิมอิลซุงแต่กระดับอำนาจประดักกาต้องเรียกเปิลสายซับรำเบชนำบ่ามาปีนี้อัมบันไมนี้คือเจียเมดังนำประดักกาดัลเมนเมนปุ่นสัด หายดังกันอำนาจยู่เชียงเก๋แต่ก็บานงับออกต่อหายพวกเมย์ประกาศมันเป็นผู้สัตว์ดังดังการอำนาจยู่หายนรกมกตสอบไงก็เคยเมียนพอลบียาอายุ84ปีชนำในประเทศกามรุนกราบอำนาจมาใส่สปีชนำไอตีปีคือเตโอโดโรโอบิยอง เนเกมามาบาโซโกอายุ75ปีชนำการอำนาจเนื้อกินเออควาตอริอัล35ปีชนำมาให้บ่ไฮตีเบย์คืออาลีคาเมเนย์อายุ76ปีชนำการดำเนินเจเมดังนำกัมพูลระบอบประเทศอิหร่าน37ปีชนำมาให้ไฮตีบุนคือเดนิสซาซูเงโซอายุ74ปีชนำ ในซาเทียรนารัตกองโกได้บานการอำนาจ35ปีชนำหมายประตูเปิลนี้คือสมานึงอาควางระบบกัมพูชาจะนายโรเบิร์ตมูกาเบอายุ90ปีชนำในประเทศซิมบับเวกลายจะบานกลางอำนาจในขนมดมไนจะไม่ดังนำประเทศ37ปีชนำเอากอเตอร์ไปหนึ่งเตอร์บังคอมไอจ่อเจงปีเก่าไอประเทศเนเธอร์แลนด์กาปิชนำตัวเอง เพราะกัดโครงหนึ่งแต่งตั้งประปวนวัยเขมรคือเขมรจึงกัดสายสมบูรณ์นำหนึ่งเอาล้างฝูงเชียประเทศเนเธอร์แลนด์ดิฉันนะอนุประเทศเนเธอร์แลนด์บอกกัดเกี่ยวกับมันโปร่งบ่าเกี่ยวกับตัดกัดเจงพี่อำนาจดิฉันยังเคยท่าบาสันจีอาควางเวียต่อแต่งตั้งประปวนเวียรุกโกนามวยหรือว่าเวียเชียนยุโรปมันไตรในสกมาย ผู้อภิปรายรัฐมนตรีอาจหนึ่งมันเป็นเจ็ดบ่ายเยอะมันดังเนี่ยนาเดออาจจะสอเคงอาจจะเสกอาจตัดเวียมาเจิงเรียกอีอำนาจกบาลก็มาเวกเองกลางเป๊กหรือว่านักกิจเทอบานติดตาบ้านเรื่องตรงอันนี้เวียจึงออลเคยท่ามนุษย์ในจังเรือซาอำนาจในครูนเมียนไอ้ทัดเนาขนมกันดับได้บอกครูนยู่จะตีบมพอดนุ่งเมียนในกรุบตื่นตีให้กรุบเปลวเวีย อาควางเวียบานประกาศจะดันดองหายท่าบักเมียนเวียเมียนปัญหาสกมาเมียนเวียกัมพูชีหนึ่งเมียนสังเกตเมียนเวียหนึ่งเมียนสังเกตซิเวลหรือก็สังเกตจมวยหนึ่งประเทศจิตคางเด็ดพองหายเวียท้าเวียเหมือนเงี้ยสลับเต้คือเวียหนึ่งแล้วกันอำนาจระโหเต่านี่จุดกาพรำเพื่อไกรโลด ខ្ញុំរស់នៅមិនបានយូរក៏ប៉ុន្តែតាមទំនាយខ្ញុំមានអាយុដល់99ឆ្នាំហើយណោះអញ្ចឹងទេមានន័យថាខ្ញុំនៅជិត40ឆ្នាំទៀតនោះ
มันตอนหอบเงยๆที่หายเนี่ยแต่จังตัวตัวดำไนที่หุ่นใจนั่นก่อมอาสังคมหายก่อมอาก่อมเรียมกลายเป็นนี่อาควางก็ตายตายในเย่ก่อมยาอิงบรรลัดอัมพีสังเครียมจังขนมหนึ่งกล่าวประเทขนมกาเรนัยดาเวียจันชนาวมินบ้านนกันอำนาจต่อตุ่ดีแต่ถ้าชนะหายกินนักต่อหุ่นตัดตัวเมืองเราดังเดสเพียงการชรมแต่ในประวัติศาสตร์ที่บ้านกาพี่เรามีจิตการกาเป็นประกาศสังเกตในขนมนักกาเป็นประกาศบ้านนี้ตั้งนั่งมันประกาศกายรำไรเดตอนนี้เราเรายอมละก็เอาใจกายรำไรให้ตกหายจันได้เพราะอันนั้นเรื่องสังเกตในขนมราชการพวกบันไดไม้นะไอ้ถามมาจับไปบ่อยไปหายเด้อชาวบ้านนะกินอาหารแต่ไรเด้อหัวใหญ่เจ้าประเทศจัดการตาจีนแอชเลียนเบียนยังสังเกตไต้ขนมนั่งสังเกตจิตประเทศจัดการเชื่อมันหมดเด้อโดยสมัยอ่ะพ่อจังอารมณ์ในเนจิตีเมตรัยสิกได้ไปปลุยรอยยืนสอบไงนึงคือเรื่องแต่มุ้ยคือยืนคลายโยคลายถักไม้หนึ่งคลายเตาเจี๊ยจนเจี๊ยเพียดเต้นกน้องเมียตกภูมิรบขลุ่นไอ้ถักกัมพูเชียหนึ่งคลายเตาเจี๊ยกัมพูชีกราบที่ปีหรือก็อันหนึ่งคลายเตจีจำปาที่ปีก็บานคือหนึ่งคลายประเทศรบกขมายเลนเตจีรบกขมายเพราะเมื่อเต้าแล้วมันตันเคยท่าเมียนสกได้พี่ยี่มสรกเนียท่าหนึ่งเตี้ยมเตี้ยโยกากรุบกรองรบกประเทศเอาบ้านหมกวิญญาณลอยคือเอายกอำนาจกรุบกรองปีปูอากันเจยุนดับปูเวียหนึ่งเราบรรทอนเลยระบายประเจียธิปไตยต่อตัวเตี้ยดังดับปูเวียขี้นจุ่มเนื้อหรือหลักที่ประเจียธิปไตยนี้ต่อแต่ซะปูเวียหนึ่งเราจะเรียบจำกาบอชนาวไฟบาการนี้หนึ่งเจียกาบอชนาวเบาเป็นชาวมันจะไรมันยึดติดทัวมันตรำเต้าว่ากาบอชนาวได้สหกุมอันตรายเกี่ยมันอาจตัวสกัดบานบาสนาหายเวียมันดอกเล็กดอกกำสุขาหนึ่งอนุญาตเอาขณะปะส่งกรวดจะรวมกาบอชนาวดังไงมาไปผมบุญกากระดาทำบุญนี่อาควางเวียบานบรรทอมปีวเนียวเอาประชีพประดมาเจ็บแซกรรมกอกรรมการินีโรงจะบอชนาวดเอาขณะปะยูบังกาหรือบ่เวียดาวิบุมีนอาเปอร์ในการเตรียมตีระวังกรมปะหรือจลนาประชังนามุยต้องอ้อยางเตี้ยเรื่องประชีวิตสังกรชีตหลังวิ่งนงเวียมันปรมเถื่อเต้ปรมเถื่อเต้าเหมือนบ้านหนึ่งคลายเต้ายีเรื่องเล่นสายได้เรื่องกำไพรได้อำนาจบ่าวเวียเรื่องกาสำรักจิตไอนามุยนู่สมัยเชิญแต่โจรวงแต่บาชนาทุกข์กรีหาจะกำตากมวยคุยโป๊กนึ่งกับพวกมาได้จะโดนจะตากระดูกได้นำบรรทออบาชนาเอาชนะสักปล่อยชื่อชุบบรรทออีกสุขไปมันแมงปันไอเกย์เกย์หัวเบ้ของชมองทุกมือแต่ปันไอหนึ่งและทิศไปเชื่อตั้งใจจะบอกใครหนึ่งว่าไปสื่อเนื้อแต่บ้าเหลือเพื่อนาเกย์เอามาเรื่องนกกุ๊กบอกว่าเอ้ปัจจุลุกบอลจะมือนาเลยจับมือเลยเสะหนูโดนไงเหรอครับจับมือเลยก่อนเตะก่อนไหนนารู้นางอบนาใส่คอกรุ่งรุ่งไอ้เต้ยลุกหัวใจกระพุ้งกระปะครั้งนั้นพร้อมเลยลุยเลยจับตาหลักไปเลยหันเลยตอนนั้นหันจับมือลุกด้วยไอ้แน่โจกุกคือเลยจะโจกุกกันเดือดเมียนหานาเกิดไปดอที่กบชอไปเติมตรำไปเติมตรำไรเติมหาตะบูเรื่อยเรื่อยเรื่อยไปจำเรื่อยได้ไรนี่ไรตรงนั้นบ้านทำไมขนมสระโลกบานเคยหายถ้าอำนาจได้การบอกปู่อากันเจยุนกันเจเจนุ้งเวียกำปุ้งตัดบ่มพลิกบ่มพลายประเทศจีดอย่างหนักหลานุกับปัตย์เนี่ยได้เกจำเน่งมาเกี่ยบานเลียบสักการะปีกาครุบครองระบาขวางหนึ่งระบายวนหนึ่งเจนุเกี่ยนำคะแนนในเยธาโอกัมพูชีจำรานรุงเรืองครั้งหน้าเออเมียนกรุบเมียนซับหล่อเป็นดังหายจังบานไอติดเกี่ยเมื่อเคยตายจมหน่อยหล่ออาดามันหล่อเกี่ยมันเคย
ือเกมเหมือนเมื่อเกี่ยวกายลบบัดบังบางคนเพียบมนุษย์ขมายก็กำปองไปยับเตาหยับเตาพวกมันเตรียญาโทกับกันแต่ควาสจิวทัวจะรัดเมรียดกันแต่จะเราข้ามเพราะเมกาอิระบาปุเกเวทเท้าเทียบตาให้สำได้สำดาวกาประพฤติอัดเมียนโดยมนุษย์เนี่ยเชียนเกเตดิฉันเนี่ยยังส้มเอาแต่พอดเปลเตาเหมือนไงเหมือนไงโดยเคยท่าปัญหาเวียนกรุบวิสัยบานสรกขมายหนึ่งบัดนั้นยักษ์ชมเราอู้ไปเรื่องเปรย์เชอร์ไปเรื่องมัจฉาจีดไปเรื่องอันตาประเวคขบับไปเรื่องพ้นเทียนรายพิบกรอเต้ายาหรือว่าปชีพรัดขมายตามตีจนบดหรือตัวจีนเราตามที่กรองทอมทอมเมียนพรมเป็นเสียมเรียบเสียหนุวิลจะดามโลเดียนียงฉบับเจียใส่ลังตาอู้ในเย่เรื่องระดาดาถุยนาจองสนับดิดับเต้าก็บานตะการตกกับเป็นตายเรื่องอ่อนนุ่งกับการเมียนรอทั้งไงบ่าปูอาอกงาเวียบันตอนนำเคลียสำรกดักเชอเจงตัวลวดเอายวนเพราะเวียมันจำบักบันดาตุนเอาไว้ซะบ่าแกนโรเคลียเวียมาโรอันนาโรลานมาดักเชอขมายโดเจียบังการอ้อยปูเวียบ่าดอกมาระโรยชนำอ่อนลี่อย่างเราเนี่ยว่ากับอัมพลายอันนี้คือระเบียบทวนุ่มมันบางเงินมาสาวจราดมาลุยกันในโยตใจไอ้ปัวควางเต้ก็จบไม่เกิดไปเทินจังบ้านมาเรื่องเวมาประเทศหายยังนำคะแนนชื่อแบดดงให้สัวธาการนาเต้าเต้าเวชอบบำพลางไปนุ่งยังเคยปอดเมียนปีศรกเซียนดักมารับสับเนตเราติเฮียนระบาดพรุ่งดานเสียมจับเพราะบานลุยโจเต้ากับเชื้อกระยูงหรือก็เชื้อเมียนดำไล่ในขนมอดเชียนจีดหรือว่าเกยยังเคยที่เห็นดาเป็นแม่ในขนมกองไอกระเพียบปีแซนในขนมปิ้งในไอ้นุ่งอดเคลียนคลายตัวจีสมูมขมิ้นไอกระสันทานเตรมเต้าเปะอดจุ่มโรคอดกรุบซับบ่ายังเคยกุมารนาถาหรือโกนบองโอนขมายไกรกรอมาเป็นส้มเตียนดิก็ลวดเอจายหรือก็รุกโรคก็กกายไรโลบานระบอจะจุกมีขนมกับโนสมรามมุกมัดประระประโลสระเมมสมามันใบเย่ไปเรื่องศักษาเรียนโสดหนุลายยังเคยจ้าจ้าไอตีปึงไอตีลุมเนาเดกโนตามเชิงจามหนอลดอกเป็นนี่สมัยนี้จะหายมาได้โนเมียนเรื่องแบบจังบ่าตากี่จำตอนนาทีเติบประทาบิบากเดริชานหรือว่าปวดเดริชานแต่จองครับกราบอำนาจนุ้งเวียช่วยขมายหลังมาตามได้ยินสังเกตเมื่อสำนองเซมเซมเวทเฟอร์ตามบัญชีหรือว่ายูนิจันคือดำใบแผนกายุทธศาสตร์ไว้มายางมาเวียบางทีบางตอนอ่อยสร้างสปีนสร้างถนนตาเวียอัลวีร์วอลปิจิวเพียวหรือว่าปิจิปรัดขมายนุสเตอร์ธาสหลายบัตรระเบียบนั้นเวจีนไม่ดักนำระบบเต็มในการเติบบางเจียยังนำเคลียหาเวทาปัวเดริชานว่าเพราะมันดังเกี่ยวจำดอลเปลหน้าเติบเทือกเอากัมพูชีคลายเชียประเทศจีดปิงบริโบลังบาโนเรื่องนี้มันกู้ไอชงอสซะเพราะตัวเนตีระบบปัวเวียดจะโจมักดักนำประเทศกัมพูชีนั้นมันเม้นมาบ่มราประชีพประคมายได้คือบ่มราคลุนเวียครูซาเวียให้นั้นจะวายเนี่ยระบบเวียคือยุ่นเรื่องวัตถุประเด็นจับบาดเม็ดดักนำแต่กร้างในขนมอำนาจตั้งแต่ปีเลิศดอลกล่าวเวียกลุ่มร้อควาเซลทัวเอชจีวัตทัวโดยเจียอันร้อเชียงวุ่นแต่มันดังเจียเปรี้ยเจียมาจ้าโลกบรรดาอ้อยเวียมาก้าเจียมนุษย์ขมายบ้านดาวิธีนานุเตคือทุกคนแผ่นใดมุกมัดก็อาเคราะห์จัวจีดไอ้นิสัยเวียก็โอ้มันดังเจียมันดังเจียนไตรเอาไปนามาก้าแบบปีมาสมัยนี้เขียนบานตัวตูลอัตบัตมวยปีลูกบองอุ้มฮะคร้อมจำลองเจิงท้าและใบจ้ากุมรุลบาดอัตบัตนั่งเมียนสกเดย์โดยต่อเติมว่าโนนาคลาโนจำอำเภอเวียประหารบะเนเชียงวุ่นสมาชิกสภีคณะปะประชาชนกรมนิยุนบรรทบเตลเลกัญญาสินจันเปาโรเซตเจ้าสังกัดโอจาแขบัดดมบองปีเรื่องลู่จินเลียตึก
ข้อปัจจัยเกิดการปิจองชั้นปีปันดับปีเมื่อเจนหายเมื่อเจนเตียดเนยเชียงวุ่นหาวอาลู่ข้อปัจจัยเกิดเวทเตอร์ตานังบางสมอระพูมทำไมเนี่ยดามชั้นปีปันดับปีมือเตียดเวประหาห้างล้วนนุ่มบรรจกระบาดเจ้าสังกัดรูนี่ถ้าเจตีประมวลดมอดเตี้ยมแถมเตียดเท่าไอ้ดอลมันลังปริพไซไอ้ดอลมันลังสำหรับชีวิตนโยบายระบอบเนียงหายมันได้ลายก็ดึงตามสำหรับชีวิตรอนเอวระบอบเนียงมันเอาเนียงโรคซีจึงจำชีวิตบานเตี้ยยุทธศาสตร์แบบเดริชานปีสำนักจนกรมนี่เดริชานเวชยุทธศาสตร์จักกุมรุลดาดาลดาดาลขมิ้นชงเอาขมิ้นพยาพาลไออันติเตสัตตะตะลุงตุงฉังตุงฉังเนี่ยเปิดไก่เลื้องวองโตเจงมารมกันดาวิลกันดาวไงตรังหรือชาอัดเวียงนนตัวไอ้ไก่เลื้องวองโตเจงหมกลุดพลิกจังเสียข่าวตะนวบเป็นเจงวิดีโออันดับอโซกัญญารูเซ็ตหายเจ้าด่าโตในเชียงวุ้นดาวประกาศเสียงบางคนรวมเชียงมาพิจิตรพิจิตรเชียงเอาดิมาเชียงเอาดิไก่เลื้องวองโตหรือว่าปะประเจจวนเดริชานเจงมาจังอลมุกประติกราสาในเชียงวุ่นได้เชียงมนตรีจันขบวนระบบปะเอ็ดสมใจมอดตาชงาลได้ชงาลได้เรื่องหนึ่งบาชงาลก็ได้มันชงาลก็ได้ยำโสมอนุญาตอารมณ์ลึกและใบจ้ากุมรนมุยดังนั้นแต่ทำไมจึงพวบองโผนได้เมียนอายุเลิศพิหารสปรัมชนำแต่ไม่อาจจะเรื่องทำไมสระล่างสำหรับขมุยขมุยเจ้าเจ้าจำนวนกล่าวกาเอ้ยกาหนุทศวรรษชนะมาปันประมูลโดยแปดซับจำนวนต่อสู้เจได้เวียบันดังกองตัวอากันโต๊ะเชียนเปียนกันกับตรวจราสกขมายเรียเปลนุงระนาเซจีดรวมดอกปวดรัดขมายโรโจโรบอขอดังนำได้ลกเซินสานอาจละใบชัวเชียงเก้โจลพไตขนองสรกย้อนกันโต๊ะมันบาการยาไหลตามกรองมวยจำนวนเจริญเรือเนี่ยประชังย้อนตะบำร้ากองตัวโรโจโรบอคอรัฐไงกำนัดจูบจุ่มเจงดำนาปูอากันโต๊บก็ประมูลอยู่วจนสมาจัดชรานโรยเนี่ยยกเต้ากำติกจาวอนี่ปิจีละใบจักกำเริ่มบอปูอากันโต๊บเวลมาเรื่องวิบัติโรเจตเชียงวุ่นวิงบองโอนรวมเชียมเต้าแจ๊กคำมัดสังกัดจัดกำเถื่อตรีกำเพลียงบาอากุศลบานกาดมาหนองวงก๊อกเราคำศึกษาสกัดจุ้งสมมจังอัตวัตินี่ดาวิองวกรเนี่ยดักนอมแต่ตังคลุนพาเจเนี่ยประเจติปไตยโซเมตาจิวทนำเล็บบำบัดจมงือเรียมัดห้องเต้าการเรียมัดยึกหยับไปมันตรมตายมันตัวตัวพอลวิจมีนปนนหนุเตแต่ใบจีอาจนำมาเนื้อครัวฮัสันดัลมนุได้เกสรลังก็รบตาตามเนี่ยตัววิ่งก็อาจทาบานพระปนังสันบักขังเพียงครั้งโตกว่าลาหุนแสนมันตะบงจอบเด้ออุ้มหะดับมวยกำแพะปีพันดับรำใบว่าเพียงก็มันบานดังนางเตธาคางขณะปะปเจียจวนกิเจนมาเจอาหัดกายบุญมาว่าสามัยเจได้หรือเบกกอลได้ไอ้กำดังได้ปัญไตเอาเจเวนั้นสามัยเจ้าอ้อคเนียบ่ามนุษย์จังไรยำตากูตาตัวสลับไปนายบัดบัดเตอร์มันเองจังจังยำสังคมทานเนื้อสจังบองบอดดาวมีนอนุเพียบคลางคลาหรือก็ไตเซอกีเนตบักเนตตึบเนตปิบใบนึงบังกบาลาจังไรนึงเอาเวรเลียเต้าบัดไงนี่ยำสมแต่ปัญจว่าตามบนหนึ่งจุ่มเรียบเรียกยำสมสับปรับบันไตทาประเทศจิตคางระบบกัมพูชีเยิ้งเราตึกขังเล็กขณะนี้มีปัญหาคือกินอควาสเทอร์เพียบนลายเพราะนสอลกาใบบะตั้งปีเลอมากราวถ้าใบบะไว้ว่าเรื่องนี้ไปเจียบวรตู้เตามันเสาบานจับพลึกประมาณเด้แต่กำปองมีนระโลกกราวใดแต่อายหนึ่งประตูหลังเจียซูนามินโยบายมวยกับถาบานลงไปขังบุกนี้ตอนนี้พระธาปู่ที่เฮียนซิมได้กระดับอำนาจก่อนน้องมันเต้นเฮียนจ่อเจงหรือมันจังจ่อเจงก็มันดังเด้เ
ดิฉันเองก็บอชนาวด์ได้แจ้งแต่เต้าปุ่นเยี่ยเต้านึงก็เน้าตายมันตอนฉบับท่าหนึ่งเหมียนเฟินออกไปนาปัญหาในขนมเปรียบรำเรจิวแวงก็ฮะโดเจียมันโปร่งจอกสำรองเนื้อระเวียงเพียกี้หรือบ่เปรียเจ้าเรียมีติดดับคือสไตล์เขมรสไตล์เปียว ดาวมอกตัวนุ่งเปลนี้ฮะอีกก็นู้นมันตันบานเฟอร์ปีที่เรียเจียปีไซน์นอไลไอหนึ่งค้างมาจากสัตว์ไรซิรินทอนดามิเอนกรมอามาดหรือกรมปรึกษาเปรียเรียเจีย The Privy Council ดามิเอนโลกอดิตนิยรมันตรีอดัมสนัยเปรมตินสุลานนเจียประเทียนุ้งมันพร้อมตัวเปรียดดัมริระบอบเปรียมหากษัตร์ ได้ตรงปรารถนาอนุญาตเอาอดีตนายกรัฐมนตรีทักษิณชินวัตรตรอลับมาสรกเสียมวิ่งเพราะตรงชื่อเจ้าเลือสมัติเพียบระหว่างลูกทักษิณตรงการสร้างสายตะไคร้เสียมมาอาจเถื่อบ้านได้หายท่าเปลี่ยนนี่ตรงยลท้าสายตะไคร้เสียมกับวงเถื่อจ่อนี่ประโยงตามพอดมีนเวอร์อาบ่า ในซาปัญหานี้จะปัญหาหรือซาบกิบัตมันตันสับสายเจียซาเทียรณะนุไลขณะนี้แตงโลกทักษิณแตงโอนสไลคือเนี่ยสไลยิ่งรักก็กำปองตายเต่าตัวเตียนมาโฮบอาฮาโจชนำเจนนาอธิกรองเปียกังบ่าอย่างนั้นก็ได้เรื่องระบบเสียมสมอกสมัยครั้งนะขนมจิ้มน้ำเมดังนำอยู่ที่ก็เมียนกาควายกุมนิดเคลียร์ผ่องได้โลกประวิตรวงสุวรรณ อปปะนิยรมันตรีหนึ่งจีรมันตรีกระทรวงการเปียจีดก็ทรับเจียจุมนิดอรบาโลกทักษิณหายเปลนี้ก็เมียนดำดังทาโลเมียนนิ่นในกาอย่างครั้งหนุ่มเอียงเต่าค้างเพลาโลกทักษิณหนึ่งหญิงรักจังเอาเนี่ยต้องนู้ตลับมาสระวิ่งขณะดาวกรมเซมเซนเทียดเมียนนกนองกองตัวกีประชังจุมวยหนึ่งทักษิณบ่า บาดปูเอากระหอบดัดสงับบาดเตยูกลายได้นุ่งกำปองแต่เตรียมครูนเงือบลางเตียนหายเมียนกำเต้าในการเตรียมเฟอร์รับประหารนกนองกองตัวสายเพี้ยใจเมาเอายิงตัวละรำบานในชนะไอหนึ่งเมียนเรื่องแบบหนึ่งบ่าอย่างนั้นก็ได้บากการเรื่องนกศกซีเมนุ่ง เนี่ยดาวตระปะปอลคลังขนมจีวเพียบก็จะบาดเจียกรรมก็กรรมการนิคมาเยอะเจียงมวยเลียนเนี่ยนู้ประเทศนี้จะผุ่งคานมันร้านก็ติดได้บ่าบาดในชนะเยิงเตาจำเมลย่อมก็บันสรนสมก็มอยเมียนปัญหาเพราะถ้าปัญหาเราขนมสกมาเยอะนึงก็มันตันดังพองเทศทานหนึ่งจับเตาขนมตรงตีหน้า เรื่องแต่ท้ายยังกำตันอ้อสังคมบ่าฉับฉับนี่อายหนึ่งเมียนเรื่องไว้ละอ้อการหลังอ้อรุ่นนี้เนียงเป็นสตาร์พิธีกรุ๊ปกรับอ่านปีนี้พิลุสไงนี้สมัยวังแต่ปนเนะจำจุดนี้ไงกราวเทียดบ่าบาราจีปฐมนี้สมัยเจริญเนียงสตาร์พิบัญชอบในบ้านสัมเพียรเรื่องโลกไทยปีย่าในประเทศบารังหนึ่งโลกอกนาเรศจนจีดจันไต้หวันดาวกำนัดขมาจุจีคณีสตาร์ปีลมโฮโจลระบอชนจีดจันหนึ่งยวน จนมกนองตึกได้ปฏิกรรมปุจีบาสมิเชสดาได้เมตรีพิบัติยกดังได้ให้ได้บางทีอยากตุกตึกทำไมยิ่งใจดุลาจุดไหนสกิใจลุยดงมันไม่ใช่ดุลาเราไม่จะซัวเกจะลุยดุลาในของบาลที่อยากไปสกิเดี๋ยวลูกเบี้ยซ้ำมันต้นเตยตึกได้ทำไมที่อยากตั้งจะตบบุญรักจังหวะบางจะเทือกไม่เอาทำไมยิ่งนี่ชั่วขี้ลูกก้อชั่วลูกคอชั่วคอชั่ว จังหวะเนี่ยนะตู้สับหมอกยำสูรุปยามีสับลูกนี้ลูกกอลูกคอยังทักชมขมิ้นเปรตเตะบ่สมัยตาชมอัดเมียนเปรตเตะกลุ่มทั้งลูกกอวิเพียรอ้อนยังทำวิเพียรยังไม่หล่อนโอ้ทาลูกนี่ยังเจ๊งจังทั้งบ้านเลยยุ่นหนึ่งเจ๊งหนึ่งปิ้งสับขมายก็เอาขมายยิงจนเขี่ยจังบ้านยังนึกเคยลูกอกนาเด็ดยิ่งยิ่งล้างแต่ไหนแต่ไรล่ะเขี่ยมเนี่ยเปรตกาจะประมูลเจ้ากา เขาเขาอ่างอ่างจะประมูลเจนไปตะแบงทมอยุ้นจุ่มเนียนกาปรับเขียมบูนชั่มน้ำจุ่มเนียนจุ่มเนียนกาปรับก้อนยิ่งทับปีญาทำไมนะเอาแต่ปีใบเนี้ยไปจุ่มนี้ไปชุกเนี้ยนั่งตีมวยตีปีให้คงจุ่มเชือกเข้ามาเลยซ่าเมื่อยังยังเขาเติร์ดเอาเลยเคยยังให้ชุกเนี้ยตีปีทำไมนะเอาสระมาดอกมวนข้าวมุ้งไปสลับเพียบบัน
Tí bấy như chú mũi thamái phải chặt thầy anh thích. Có trăm nhóm trăm đồng. Thấy chúng nó lúc đó nó chất bùm buồn lắm. Nên á con cháu chấn cứ thả ớt nơi bán đi. Binh kinh làm rong. Bà ở chúng ta khúc sạc chúng ta khúc sạc. Chân tê cáng sầm lập khmai. Pro tầng ớt túc. Người ri khmai mùi liên nét làm bay vào cạp bùn. Nên lúc ốc nó rệt. Thấy nhóm à. À lấy cho khơi mới nhạc mạch lời. Nít cứ chân cứ dún cái bạp cho mình chẳng lòng. Khơi nhớ sầm lập khmai. Pro ở lý nhé túc xây làm bay vào cạp bùn. Lấy dân mươi là nà nẹ bạc. Đó chô mà chất sắp rám. Đó mà chô mà chăm bay chăm và bay phê. Mà phê thái chất sắp rám. Nhưng khuyên ta nơi sốc khmai lắm. Và tê khmai lắm. Mình chân tê cán mình dùn Hà Nội. À lấy nó sắp rái đôi khi nhỉ. Mau quýnh ta đáy mà quýnh. Vì thế xô mê ta khmai. Cùng vị phía chmô lô có lô khó xô mê ta. Đó xa giang mít. Đầm bê. Và cầm lăng chứ lô có bao nhiêu lô ổn rết. Từ xu nà Mỹ hay con top của miền này, con top miền này, à, nó ở vô chút bát cái này nè, anh nhặt lá cà chúng ta ngó lục bìa, tiệp bánh căn cặp ở thời chúng ta, lục sấy lục gì nữa cả ta, ơ muối mai muối côn buôn nè, gì mình tới nhà phòng, hay tầm róm tiệp bánh miên róc mơn nè, bị chia dương tới miên cái sản không tha dương là ai làm róc bán rồi là dương hơi cho mất tầm bấy dương ai tụt đặt đây mà dương bán. Những anh miền dân thơ bản lấy chúng cho thì họ tôi hàng thơ bồn cô này hàng thơ bồn với thơ ta hãy lấy dư thơ mình cả nhóm xua đó về khó bỏ vì kê nó về ạp mến xa kê xa thì đã rất chẳng lại dư phê nạ chạy Campuchia à bố cái em cứ chết thay đôi thiệt nên là mỗi mình chọc bán rất là thiệt ẩm lại tôi lưu đàn là ẩm lại nước chế phá rất cô này hàng thơ bồn chẳng đây lộn ốc là rệt à. Mà đam bà rệt president đó có tôi cho anh ta đặt anh ta cứ khai thú cho năm pi quan đập làm pi. Bên này ngày sai riêng rồi ngày sai nó phải chia phần rất cô ấy thằng ta bốn rập mơn sai nhé căn tiền. Nhưng chụp biết trai lực mình làm cho môi lục hành bạch tròn. Lục bây giờ đóng mà làm nó phải chốc khai đập muốn anh ta bỏ quật kết thôi bản là hốt chun quật tới đã cục tiền. Hay dương nó sam supply cho năm một nước đại bồng plan tích tiêu. Là hốt đã có trọng tiệt. Tạo dùn tiệt. Nơi rút khuôn. Bông lúc cháy là xong sở lọc sắp đây bằng năng bàn ấy bảo thả dương ác mình nhìn chầm rơi dương ai thơ bàn. Dương miên tóc á. Chỉ phải xe bông ôn dương ai đi sở mặt Mỹ, Canada, Australia, Europe nâng. Quang trọng sầm báo mà bảo tiếp tiếp tới nâng liếu liếu chọc bắt thái áp miên là nâng cao thơ được dương đi. Hay dương miên kích bông phim mà phải bách cao sắp mùi tiệt. Dương miên ICC dương phát đăng thật tiệt. Thì miên sầm nông đôi cháu, dân miên tập hiếp cháu nó lộp, ốc nà rệt. Bác xong mấy ta cùng dây và anh trai thả thơ thơ vinh mà đòn. Hay xong mấy ta, xong mấy ta cùng tích tiên khía chốc tờ. Bà, lùm ôm hỏi. Bà, rước bác bà thoa cho cha bác cháu, còn lùm ôm hỏi thơ ơ hỏi. Xong mấy ta cùng lướt dấu bác thoa cho cha bác cháu. Chú buộc xong thạch bây giờ mũi, xong ạc miên chùm nước to tại sọc. Bà chia tập tay giang mấy lộp nà rệt. Sự may lớp của ta cho bác một chiếc ở thằng bác qua sạch bản. Đấy miên tới lúc. Thế là ông đấy miên tới nhầm xùa. Và thế, cùng mình đi chân tới trắng thì con trò sạch. Cùng mình đi tới con trò à bỏ sao lúc nhầm xùa lúc lúc. Đừng đáng là chọc cho mũi tay chân tay vắn chọc cho mũi chân tới càng thôi. Đấy miên bỏ sao tới lúc. Đấy miên con trò sạch tới hai đấy cái thua sọc mài dính. Đừng bấy gió trời tối. Gió cực bước đô bằng con. Bằng con nó bảo kia chẳng mấy cứ dương ra dương à. Ra dương là sốc mài lắm. Chân cái cắn đất mình tích tới lục. Thì mình tù sạch một chồng nó đất nó không phần. Lục lục mình sao bảo mấy trăm tới bên cái nhuộng tay ná là chân cái cắn. Thân kỳ lô lụa lục. Chư chắc nó lục. Lục ông rệt. Thế mai chứ mà chắc tức mà chắc đây. Chắc bây phật xa. Tăng phải bỏ ra làng tử. Tây thần chắc cái với tình yêu. Hay ta thế mai dương kích tiên tức tiên khác là làng kiệt lục. Mai chuốc mai đòn là tiệt, là bom chốc ở đấng. Bông ở lại lục mới này dễ khay mất ta ai thua bàn ấy thua nhà mấy bàn. Dưới cái miếng của con sóc cái dương miếng từ chiết từ này từ ở hỏi dương thứ ta đó, và đứa thơ một cái bụng phong bụng phong màu. Khi ông nhập vô khay thà lấy miếng làm dạng thua tam cùng ruộng, cặp tay cô rèn ta bố hỏi đang dùng mà tệ chồng. Dương miếng chán nè bà. Dương vật cái bụng sóc cái nó càng cao. Vì chúc trong sĩ cho bánh một thái bay tên tờ sọc mài. Bất
ngay trong lần nghịch chứ xâm lế cả nạ bạc xâm cực chết khám ai đảm đạn chăng nằm nó bởi hãy kì xu thân là nà mê tiệt hời lúc lúc nó miệng xa mấy dương tóc nít chứ mê ấy dương chứ mê ấy dương mình thơ mình cáp tật phơ tóc nít hãy dâm xu mà nơi gà cổ rèn tố kì mình mê tớ miên mê á cổ bàn tay tớ ta chăn chạp hòm bởi dương mê hai bạc miên chăn chạp tự ở cả đây hay bởi miên chăn chạp bạc miên mê cả cả đây bởi tớ rung như thế bởi xâm khăn chăn chạp bởi chăn chạp cứ nôn cái cho chân bị kẹt tớ xe tóc mà phê pram khát cho tóc nít mà ở phía bánh mơ là dương bánh thầm lập thầm mày mình mới hôn sáng thì cứ dương bánh thầm mày làm lòng mà trong miên mà tệ phần năng lục ốc là rệt ออกคนออกคน lục tài địa cứ tham mà tệ là bỏ lục tầm bầm man nó cứ tha nhom vô sọp tầm họ hơi riêu là on là hơi chia mà chiêu bài mũi ở thầm mày bị chăn là làm gì ở gì tử chẳng bà tha dương đơn miên từng khâm dương trong ở giúp phải lục phải nhom phải lúc sáng thì vẫn cái đấy, bởi nên này hãy viên tất là những băng hai viên rùa nó có lòng mình bàn dù mà mang tiếp tại môn mình phát tâu nó có miên mình bàn tâu trên mục tổ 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 lại nơi nà ná dư có miên mà tệ mũi đồng bây ở phô luật dư bàn dù bàn tạp nó học nghiệp hoa mà nít dư mà tệ mũi chạy chạy tùm lê nhà dư phô nhạc dư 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 mà chụp bài mũi chụp cái lực mũi đào sọc sai ấy nhưng sọc sai đây sẽ đầy miên phải giao chứ rồi lâu rồi lục miên phải giảm mấy ta nhưng nó miên phải khâm nhưng ta không ai nhưng nó sợ thua ấy đôi cổ rê cái này ở trong ta cổ rê trong qua năng thì mấy cái tài văn thì à bị nhẹ nó đôi cái kia thì nhưng lương lương ấy ban là cổ rê tài văn chụp bút thì ta chỉ nhẹ mũi đầy mà hà nhẹ đâu có lòng hà gì đầy miên tiêu chế nó miền cái tây tây ban thong chấm giấy đáp cái tây tây ban mốc phun cục rong tăng thì ơi mốc cục rong đã cứu chết miền à chân tây cang không gì nó mốc cục rong là ban này mà còn ba vừa trôn mốc mà ăn mốc à lấy cái phần ban này nè miền là đây nè chui thay đây cầm rắn con muôi còn là thần tha kia nó mốc bạc luôn bao luôn lên làm cái này thì chui mép và tay con tha thì cà phu nạ mùi ở dương đang thay dương chìm nê cái đó khe cho bọn ấy mình chơi trôn mà mưa bó อีหานี่มวยคือถ้าปู่ខ្មែរពិចារណាទៅចង់បាថាខ្ញុំមិនស្អប់ទីអាកុំមុនីសតែកុំមុនីសណាក្រៃវាមិនដែលចម្រើនទីកុំមុនីសជារបបចង្រៃមួយនៅក្នុងពិភពលោកអានោះសុំចុំបកកាចឹងមកចុំតែទីឲ្យពិភពខ្មែរយើងមានទៅយើងមានតែចង់ថាត្រូវខ្លួនស្អីមានតែខ្មែររៀបរួមគ្នាទាំងអស់គ្នាហើយកុំសង្ឃឹមលើមេទេយើងជាមេទាំងអស់គ្នាណាមួយ ក្រៅក្រោកឡើងធ្វើស្អីមួយដែលមានប្រយោជន៍ដល់មានប្រគុំយើងបើយើងធ្វើអានឹងទៅបានទៅរួចអានឹងគឺថាអន្តរជាតិគេចាប់ទៅនៅពីក្រោយយីហើយយើងស្រឡាញ់ល្អហើយដែលមានប្រភេទ៣ដុល្លារ15ទីចង់ឡា៣ 4 ទីយើងបញ្ចូលទៅដល់ចេញទៅដល់យើងនៅ៤ 10 ទីទៀតនៅដែរអានឹង 1 ហើយយើងសូមមកខ្ញុំបងខ្ញុំខ្មែរម្នាក់ទីដែលគ្មានសម្រាប់ទីអីច្រើនទៀតតែសូមឲ្យបងខ្មែរបងប្អូនខ្មែរហ្នឹងថារៀបចំធ្វើមេខ្លួនឯងជាខ្មែរទាំងអស់គ្នាធ្វើខ្មែរទាំងអស់គ្នាហើយតែទៅធ្វើស្អីរកមធ្យោបាយខុសមួយធ្វើអីខុសពីធ្វើអីកុំបាច់ឲ្យមានអ្នកបញ្ជាតែបើយើងត្រូវការអ្នកបញ្ជាហ្នឹងគេចេញទៅពីខ្លួនយើងនឹងបើដែរ ចង់ឲ្យយើងទាំងអស់គ្នាសូមយើងរួមមួយកុំឲ្យមានបញ្ញាញាញយើងបានមានទាំងអស់គ្នាសិនសូមរួមមួយមកឲ្យជួយកាន់ការរបស់យើងអានឹងវាល្អជាងអានេះខ្លះដែរគឺក្រោមយើងថ្ងៃត្រូវចេះត្រូវចុះអានឹងហើយគឺបំផ្លាញទីវាផោព្រោះមិនអ្នកនយោបាយនេះចឹងអ្នកនយោបាយដូចលោកមានប្រសាសន៍ចឹងថាគេធ្វើមកសន្តិភាពនេះឲ្យតែយូរតែនឹងចិត្តនឹងទៅវិធានីប៉ុណ្ណាអាវាធ្វើបដិវត្តន៍វប្បធម៌វាងាប់រួប เลียนเนี่ยแม่งอดทั้งใบเลียนเนี่ยนะรอบรอยเลียนเนี่ยอาผู้จันทร์คอมมิวนิสต์จันทร์ไปกลางนั่นดังเฮ้ยบ่บอมโอนมันโยกรอบนี้ต้องไปเอกตาเราเหมือนกันการปฏิบัติบวชแต่ว่าต่อรบจันทร์นั้นตามงอมันนึกออกมาบ้างอันนั้นคือบ้ามันนึกที่เป็นบ่บ่บ่ใส่หัวอย่างนักการที่จะเอาแต่คอมมิวนิสต์ปฏิบัติมวยหลักที่มวยแต่ต่างกาต้องบอกคนต้องเอาขมายต่อรอบนี้ เมตตาพิจารณาหนึ่งหลังวิทยายืมเหมือนตอนออกสังคมที่เราคือเมตตาคือยืมออกนี้โดยลูกสนราก็ตาประบาดทอมบักหรือออกนี้แล้วไม่จีบบาดทอมบัก
บทาอันนี้ปวดทอมมักตะมุยนี่มันทอมมักมาฟักได้ไอ้ทอมมักมาเลี้ยงไว้ที่มันสู้เราต้องประจักษ์ใหญ่กำลังสมออกคุณบ่าออกคุณลูกอุ้มนเรศออกคุณว่าไม่ใช่จมกระส้มไปจับตั้งไงบ่าขมายยืงแต่แต่รีบจมกำลังเต้นไทยนามุยไทยนามุยช่างนามุยช่างปีปอนระเบิดไทยนามุยยังไงใส่เด้อไทยนะอุสเพียมีธนาไอ้จังเต้ยังเธอเมานามุยจิตเต้เราต้องออกเนี่ยเธอเมย์เราต้องออกเนี่ยคือเรื่องจับปัญหาอัดเมียนไอเดียวมีแต่เธอจังแต่ส้มไม่ตาจุ่มเรียมลองเทปกลมล้างปีใบแคบกลมล้างไอซ้อมกลมจ่อไอซ้อมแบบปีนั้นกองตอบเจนมาแบบกองตอบแบบดิฉันส้มปีใบแคบส้มไม่ตากลมเจนแบบส้มกลมเจนอะไรเงี้ยจุ่มเรียมยุ่งสำหรับใครส้มไรสอบเคลียร์โดยจุ่มเรียมยังไงนามุ้ยแบบไทยนามุ้ยไงใส่เฉยไทยนามุ้ยจังเต้ยโดยไทยไทยได้ไทยอุสธีมิถุนาไอมันดังเต้ยแบบเนี่ยไอ้เมาหนามวยจังเต้ปนักของช้างที่ปอนรับผมไปแต่ก้าวเราจะอ้อมมาพลิกปามแขกมาพลิกแคสก็บ้านเนี่ยไอ้ก้าวปลอมปลอมเพียใส่ดึกในกรีทางทบงจ้ะมาส้มยามิกใส่จังลางหน่อยไหมส้มเอาหุ่นแสนจบกระดับปะที่จังยุบกัดเจนมาหุ่นแสนกรมกุศลเอาจบมือกดบังอยู่เนี่ยมาก็มากระทายืมกระเข้าหึกไอ้เนี่ยนั่งกดบังคุณกดแต่มาส้มบางปนักบางนะส้มเอาคุณลงองค์นรกนะมายังบานใบไม้เชี่ยงบานนะเอาคุณไอ้ส้มไทรนกุลไปชี้เชิงเฉพาะโอเมริดไอ้ก็ไทรนกุลพองได้เจออ๋อส้มไทรนกุลไอ้กุลอ๋อหลุดเนี่ยบานตามสับยังส้มตะปีเนี่ยได้บานประเจนมาเตะนั้นแบบดอกสายปัญหาหรือขมายเนี่ยที่ส้มวอทาส้มอ๋อขมายยังต้องอ๋อที่เกี่ยวเมย์ให้ดอกสายกับนอจังท่าบ่าส้มยอดไทรนามุ้ยไทรนามุ้ยช้ำนามุ้ยคำปีปอนระเบิดนั้นไอ้ตัวบัสนามเลตีนักทิศแบบช้ำทิศยมเฮียนมีนี่เย่จังเราเหมือนอย่างเยอะเต้คือกรรมเจกรรมตีปีหรือจำปาบ้าส่งเอาคนลบเอาคนเร็วไปบ้าท็อปเอาคนบ้าจำไทยปิยาบิชุขมายพบโลกบ้าจะเรียบสู้อลุนเนียงเป็นสดาบิชุขมายปีพบโลกจิตติกรุปรับอ่านยมสมบันต่ออ่านจมปุกบันไทม์ในสุภาพเรื่องนนาจิคีตะกอร์บโลกศาสตราจารย์หินสิทานได้หนึ่งเลิกโยอัตบัติวิจารณาคาถาเคลย์ดำเนินจบสายขนมปฏิบัติตศนะขมายรัฐมินิสุตาโยมอันจุนสตาบะครานี้คืออัตบัตในปีรัฐประหาไทยชนำมาปันประบุนร้อยสามสปีตาแปะปันหนึ่งเรื่องสกขมายอย่างนาในชนำมาปันประบุนร้อยสามสปีไทยบานเฟอร์รัฐประหารุมลุ่มระบอบเรียเชียนยุ่มประกาหายก่อสร้างระบอบเรียเชียนยุ่มอาศัยสุพีแม้ดังนั้นไทยบันเทือกาพิจารณาตรมเตาและอ่อนหมดจัดนะนองการเรียบจำรัฐประหารุกีบ้านสมรัชเทือกวัดพระเจ้าไทยดาววงกระจอมันได้บาตรังแน่โดยจะเข้าเตะเป็นนู่อัดบานเทือกวัดสดัดไอเตะสดัดโนดได้กระนั้นท้าปีสดัดได้ตรงกันอำนาจพระดักกากีบ้านได้พระอ่องไอโนกราบรัฐธรรมนูญวิ่งคือที่รัชกาลที่7บ่าพระเรียมที่7หรือพระบาทประชาธิปกบัดมองกระจอหายเรียบจำจองกรองรัฐธรรมนูญมวยลาวและดอกอำนาจตั้งอ้อปีพระมหากษัตริย์คืออำนาจใจเมาปีประจีเรียพระมหากษัตริย์ชื่อตำนางในเมตรูประบอบประเทศแต่ปนอกผู้มีอำนาจจัดใจหรือบัญชีเอาไว้อย่างอ้อสลรัฐบิบาลรัฐประหารไทยชนะมาปันประมูลโดยสามสิบปีนี่เองดำเนินอิทธิพลมาเลยเจ็ดกุมนิดเรียมจบองปัญญาบันขมายเมนโลกซึมว่าอิวกะซึ่งออกทันบุญจันมลอาจารย์แฮมจิ้วจะดามได้ประหารจีเมาปีเมตักนำขมายเมนจุ่มเนื้อพุทธศาสนาคลังเตนุเติบกีเมนเฮียนสำไรฝึกกาเอาโดยขี้นึงรัฐประหารเอาไทยเมื่อดังนำไทยยอลธาบาเก้เป็นเทือกวัดพระเจ้าดาทรับแต่กระดับอำนาจประการนุเปรียงหนึ่งเป็นสกเจจะได้คาดขนองกาบัดบองอำนาจดาทรับเมียนปีมุ่นหมองนุบาวงกระจอสมยุงเรียบธาเปรียงมันยอลโปรเมนเป็นนุเมียนสังเครียมขนองสกอย่างเรียมซีวิลเรียงปู่ริจีนิยมให้หนึ่งปู่เนี่ยเทือรัฐประหาให้คณะเรียกลางปู่ตะเคียนหนึ่งเนี่ยนโยบายด้วยนั้นกิจเนี้ยไปเรียนตีประปีหรือประประชาธิปกบานด่าเรียกมาให้เยียงเต่ากวงเนาไอบอร์เต้เนาอังเล่เนาสหบริ
chỉ mua những bịch gì ngắt ngắt buộc hàng gần nhà rìa cái co tàu riêng bề rìa chợ bớt ở bờ bề ông mà cha mà hị đồn là tàu chía bề anh nói bề rìa chía muốn cứ bề riêng ti bùng mùi và bạn chía buộc gần nhà rìa tàu riêng trong anh năn mà hị đồn mà ở sài rìa rồi mình khóc vì bà rắn, tự nhiên xài xe nụ, ôi mọc xài rịa đài cứ khmênh, kịch màn thả ai nâng nảy nôm, ai nâng đặt cho mọc bàn. Bởi riêng chi bàm bay rưu anh anh mà hị đốn, cứ chia bởi riêng cứ bó rồi bó. Bởi riêng chi bàm buôn rưu phù mì phôn à đun đệt, đà bởi ông tơ ta nâng xài tì vòng quật tàu thông hệ thông hệ ní. Cảm ơn ta, bởi riêng chi bàm bay, ca bà... หลังสายเรียกกันนั้นประจวนบานดับผมไปดับผมบุญประวัติศาสตร์ไอ้นกเมงได้เติบตาปรีดีพนมยงนั้นเธอเชียร์เรียเชียร์หนุ่มสิทธิ์หรือบานเลยท่ากรุบกรองประเทศจำนวนไปอังข้าพเจ้าริชกาตีพรำใบมีนเรียดดมริเสดียงคะแนนเสียหนุ่มได้บานเลยท่าจองจ่อมาเลงนโยบายบัตรเสนอเจ้าสุดได้หนุ่มกรามรัฐมนุนมันอาจเธอไว้บานถึงอ้อ ดัชนีพระองค์ก็คิดทานหนึ่งดัเรียกไอพระโอนพระคือประเรียนที่ผมบูนนั้นสาธิตจำนวนให้ครูพระองค์นั้นเจียเนี่ยนโยบายไอหนึ่งบานเฟอร์เจียนโยรมนตรีไปสร้างประเทศสร้างเจียดเองจังการนี้ไอให้แต่เธอเอาการเจียบัญหาหมวยหลังคือมันอยู่มันมากลายนั้นพระองค์ก็เต้าคิดเฟอร์กดบัญสลับบ่าเธอไอเมียนการส่งใส่ท่าลูก ปรีดีพนมยงนั้นคือจะแนะนำปีกร้อยการเธอคิดไปอ่องรู้ปู่เนี่ยนโยบายปู่เรียกนั้นปู่ได้มันเป็นสไตล์นั้นยึดดังท่าบัตรสัญจรไปอ่องมาเลนโยบายนะมาบอชนาวไปนั้นคือเป็นหน้าบอชนาวชนะไปอ่องได้เพราะปัจจัยปุระเสียมกิสลังสไตล์จะบอกเก๋ให้ไปอ่องก็สะอาดพ้องมันเข้าเคลียร์ปีเสียนุเป็นดาดาเรียก โจมาบอชนาวเอาสังคมเรนิกนุ่งเลยมาเรื่องรบเสียมแสดงคะแนนเรื่องขมาบ่ากับมันตายเรื่องรบขมาเยอะขอกเนียมาปียังเมียนใบที่ใบมวยเตี้ยนมาคือยวนข้างเสียมอาจหนึ่งเมียนเจนเมียนญี่ปุ่นสมัยนู้นกับมันตายมันเมียนยวนจังไรไปจำแต่โจมาลูก ได้ลูกเจิงโจมาคราวปีย้อนยังเมียนบารังมาอาศัยฉน้ำคราวสังเครียมโลดีปีบอมันเต็งมันวงกระจอบอ่ะสังเครียมขนมสลบฉบับเชียมันอาเชียรวยได้ปุ่นยิ้มสไตล์บานเลียบสักการะปีสไตล์หนึ่งปุ่นประเทศไทยคือสังเครียมระเวียงตั้งปีกรมหนึ่งหายฉบับเชียหนึ่งเมียนกาเชียเชียปีบอร์เตะมาขนมเรื่องไต่ขนมรบไทยเชียมันขาน ไม่ได้นำไทยบรรจุฉบับกรมเตาเป็นประกาศเมตเตอร์ประเทศไทยเจียพอดปีสังเครียมดันดามอำนาจนี่มาเยื่อเรื่องสระขมายหมอกศักดิ์สารหลังวิ่งลัตพอลต่างอ้อได้บรรดาลอยเมียนกากับสำหรับเรียกขมายจึงใบเลียนเนี่ยเราดอลจุมเรียจุมเรยยวนโจมเอาเชียนเปลี่ยนสระขมายหนึ่งเทอร์อาณาณิคุมสระขมายคือหมอกแต่ปีกรมเรียมจวงขมายเจ็ดมันได้เกี่ยเมียนกำเนิดเทอร์กากอสร้างอบรมสไตล์ แต่มันเห็นเธอเอาโดยไทยซะซึ่งอกทางบรรชัยเตาหนึ่งสำนัวตาซ้อนเนี่ยบักบอร์ยนเอาเสียนุมุนนิรเตดาสูโลธาตาเยื่อเตาเถื่อกวดสมดักเนเปลนาลูกซึ่งอกทางบรรหามันเอาเถื่อกวดสมดักเตคือเยื่อกระนั้นแต่ดอลเอาวาดเอาสมดักใกล้ในโยบายแต่เป็นดอกดำไปเชียร์เวียงกระสนาดอกประเทศขมาย ด้านหนึ่งคลายเชียโปรเลียนจำบังระเวียงระบอบคอมมิวนิสต์หนึ่งระบอบโลกเสรีนี่เชียกำเนิดมุ่นบานไอกรีไอจับปีชนะมาปันประมุ่นรวยหาสับปรมปีก็บานเรียบจำเพื่อแผ่นกาเพื่อกดกำเนิดมันได้ใส่นี่จะการพันชรลมุยได้บานพอดอลพอลวิบะดอลสอบไงได้ขมายมันได้สกอลธาเอาไว้ข้อนู่ตลอดจะซ้อ เพราะในเมืองสมุขมนตรีมันเฮียนตูลได้คลายบัดบนสะเรียบสักการะเมียนแต่บรรโจแทนเตี้ยถ้า
แต่ตรองประเรศดำรินุปิจิตรำตรานักกรับตูลหายมาสัญเจนโนนายเฮียนตูลประชังทาประเรศดำรินุนุมันสำรุมมันตรำเต้าจนนุนังเต้าอ้อบนสะเจียมันขานดูชนะเติบสไลค์มามันได้สเกลทาเอาไว้เคาะนุเติบแต่ซ้อประโหดมาดอสัตไงนี่ตาสำดักเมียนดายล์มันตูลทานโยบายระบาดเปรียงหรือเปรียงมันเพื่อคอนุมาดองน้าเนตีน้าได้หรือเด้ให้นี่หายเติบสเมอานามึกได้คลายกำบดกบาลได้จังอบรมตูเมียนสักก็กระแตงเชี่ยเรื่องทนิ่งใจบันดิตลาโดเชี่ยบันดำจงกรอยระบาดใจจมพัวสไตถาบัตรองสายไตรปลุลกุมเจ้าสระกาบัตรองสายไตรปรากุมเจ้าสระเกยบัตรองสายไตรเกยกุมเจ้าจีกรายรสจิตระบาดไตรดังใบมุกทัดเนาหลบนายได้ใจตูนุนี้เจนในตรังระหดจิตพอดดังห้ามนาแต่ชีวิตอบรมอสดักยอลเต้าอสดักกายใช้จังตูเมียนสดักเอาเรื่อยแต่เนี่ยปราดเนี่ยสมอตรังเธอเจียกุมนิดเจียมันไตรนำไปเจียพอลประยาดอกประเทศจีดแต่สดักนาแต่เมียนยอลเธอเปิดเตี้ยกับมันดังระหดได้ดังทาเกติเตียนสดักไม้กับบัญชีอาอามาจุมนิดตะไตเรื่องอาใจไม่โกรธหลังนำไปแต่เดียวท่าอาเจนุเวียมันเหม็นเจเนจดังสนายหาเจดไอนุเตคือเจมันนุมาหาละงวงคราว deeply stupid ได้เยื่องมันได้จูประเทศเคยแต่ซ้อนน้องสังกุมขมายสังกุมขมายเจสังกุมบะพนัดได้ทรัพย์แต่ชื่อได้เขียนพิจารณาได้ไม่ดังน้ำขมายปงวะเรียกขมายเอาชื่อแต่ดิฉันพระองค์ตรัสดังได้เขียนครูบาอาจารย์นาประดาวพระองค์เลยสำนักกรมประเพณีสวัสดิ์มณีเรศลับเมียนบรรทุธาเรียกมาก็เอาเวียนเรียนแจ้งจะเอาเจริญจานเป๊กนำเอาตายปีบาทรูดเพราะเรียกมาละงองคลาวเก่าสับปรำปีเพริ่ยนี่หายเติบมากระห้องปอลปอลเชื่อสมพรเอ็นซรีสรูลบอกพระดักน้ำเอาบำร้านโยบายกรมนิมาวนิยมหนึ่งอับรมเอาสำหรับมาในไอระโฮดดอลยุนโจมักเชียนเปลี่ยนศพมาทีก็ยวนเป็นการเงยสูรของการโฆษณาดัดจรมอเรียกมาหลงงคลาวดังนุ่เอาเชื่อท่ายวนล้อเจเนียเมียนกุนมาช่วยใส่สรังขมายปีปัวปีปัวยุ่มมาบาลปอลปอดหนึ่งเงยตรุตราเรียกมาโยกศอกขมายเฟอเวียนนามูปนิยกรรมสันซำสันซำดังขมายขนมสรกเป็นดังครูนมันติดซ้อรอนเอาสบายพลิกครูนดังเมย์ดังเรียกตามนโยบายปงวะรบยวนตาขมายแซ่ซอลต้องออกตัวเธออย่างนักน้องอนาคตแต่ยืงเมียนบานเรียบจำกรรมวิธีเอาไว้หรือเนื้อน้องกาบันซาบปึ๊กเวียดนามมูปนิยกรรมน้องกาบันซาบกลุ่มนุ่มระเวียงขมายหนึ่งขมายน้องวิสัยศึกษาธิการน้องวิสัยอบรมประชาชนออสเกลการณียกิจประชาปรัตน้องกาก่อสร้างประเทศหนึ่งสนาเศรษฐกิจน้องกาปราบปรานหนึ่งเรศราสมบัติธรรมชาติเมียนเปรย์เชอร์ปัวเฮงสำเร็จหนึ่งยวนกับปงตะนำเนี่ยกับบอมพลายดักยกตัวสองยวนตะบงกันเดียงซัฟไฟร์ตะบงตัวตึมรูบีสดอมเมียนน้ำลายรับเลียนเก้าดอลลาร์ยวนพลันโยกหนึ่งไอ้เหล้าขมายกระหอบเอาชมุยเซียมโยกพระเตอร์ตัวชู้ก็กายโยกรายอย่างก็กรึกก็เกรงพวกก็พอลสมดดักขมายสเตอร์ตายเป็นปลาปลาตุกเอาซีมหนึ่งยวนโจรมาลุยตั้งแต่ปีสมัยดักระหอบดอสับไงไรตันเลสาบเรายวนจับบำพลิกบำพลายดักสายเพลิงกัดตันเลสาบกัดไรไตรโปงจุ้มวิ่งตันเลสาบโบราณประสาทขมายตะเกียงกระปงแต่ลุยก็หยกรูปจำละรวมแต่งรถดำจากกระปองพองดักเอาโกนตีเฮียนตกก็หยกโบราณอวตารพิประสาทเนียเนียมาลุ่ยเอาซิมขนมในรัฐบาลดักนำตาเยิงกลัวกายอย่างหน้าหรือมุ้ยก็ใส่ตายประเรียจะปราญญาเงียนต่อตัวทีตาพร้อมตัวตูลโยกเมตรารัฐมนุนใจถามนายต้องอ้อใจเมาปีประมาคสติหรืออย่างหน้าตาเยิงเมียนกำร้องรัฐมนุนหรือเหนาจองสัตวัติมาเพยเจสมัยในการจืนเลื้อนคางกุมนิดประชาธิปไตยតែមិនមែនប្រជាធិបតេយ្យបោកប្រាស់របៀបក្រុមវង្វេងសុងលទ្ធិស្ដីចឹកម៉ៅនោះទេឬក៏ប្រជាធិបតេយ្យរាជានិយមប្រជាការនោះក៏ទេដែរ
รัฐวอชิงตันไงที่ดับใบคายเมษาชนะมาปั้นประมูลร้อยเก่าสับหินสีทานอารมณ์ในเรียงเป็นสตับจิตีกรบรับอ่านจำไงกร้าวจำหนึ่งมันต่อเลยเยอะวิจารณากระทาไกลไกลอรวาลุสัสตราจาหินสีทานนักนองสุภาวเรื่องนนาจิกีตะก้อมาอ่านจูนลงในเรียงสตับเยอะมันต่อเพียรสำหรับแค่นี้สมอคุณหนึ่งจุ่มเรียบ